폴킴을 참 좋아해. 하시는 분들 손 한번 들어보세요. 솔직하게 하시는 분 손 내리시고. 폴킴... 누구지? 참 잘생긴 청년 같은데. 거기 뒤로 돌리고 있으세요. 자, 아무것도 보지만. 나한테 기대해 주세요. 자, 손 들어보세요. 오케이. 너무 많았나요? 아니요. 넌 지금 노래해야 되겠다. 네가 없이 웃을 수 있을까 생각만 해도 눈물이 나 힘든 시간 날 지켜준 사람 이제는 내가 그댈 지킬 테니 너의 품은 항상 따뜻했어 고단했던 나의 하루에 유일한 인식처를 원하는 너 하나로 충분해 긴 말 안 해도 눈빛으로 다하니까 한 송이의 꽃이 피고 지니 모든 날, 모든 순간 함께해 감사합니다.